넣을 때 谢谢 You're welcome 不客气 고마워요 谢谢 천만에요 不客气 감사해요 谢谢 별 말씀을요 不客气 고마워 谢谢 천만에 不客气 고마워 谢谢 谢谢는 고마워, 감사합니다 라는 뜻으로 정중한 느낌보다는 일시성이 강해서 회화에 많이 쓰입니다. 뒤에 감사의 대상을 넣어서 谢谢你 라고도 합니다. 谢谢 고마워 그럼 다시 한번 따라해 볼까요? 선물을 받았을 때 우와 고마워 谢谢 도움을 받았을 때에도 아, 谢谢谢谢 감사합니다. 천만에 不客气 不는 부정의 뜻을 客气는 겸손하다, 체면을 차리다 라는 뜻을 가지고 있어요. 그래서 不客气는 내게 체면을 차리지 않아도 돼 다시 말해서 천만에 라는 뜻입니다. 不 무엇무엇이 아니다 客气 겸손하다, 체면을 차리다. 不客气, 천만에. 그럼 다시 한번 따라해 볼까요? 에이, 뭘 그런 걸 가지고. 천만에, 不客气. 고마워하는 친구에게, 아이, 不客气, 不客气, 천만에. 고마워, 谢谢. 천만에, 不客气. 그럼 이제 신나는 리듬 신공! 아뷰! 고마워! 너가 짱이야! 고마워! 谢谢! 천만에! 不客气! 땡큐! 谢谢! 고마울 때! 谢谢! You're welcome! 不客气! 고마워요! 谢谢! 천만에요! 不客气! 감사해요! 谢谢! 별 말씀을요. 不客气. 고마워. 谢谢. 천만에. 不客气. 谢谢. 不客气. 谢谢. 不客气. 와, 정말 고마워. 고마워. 너가 짱이야. 고마워. 천만에. Thank you. 고마울 때 You're welcome. 고마워요. 천만에요. 감사해요. 별 말씀을요. 고마워. 천만에.